सबको मेरा नमस्कार। मेरा नाम एमडी चांद बेगम, खम्मन जिला के मजरा मंडल में जेडपीएचएस माटूर में काम कर रही हूँ। आज मैं 9वां कक्षा में 9वां पाठ रमजान पार्ट 2 पाठ पढ़ा रही हूँ। आज बच्चे पहले पढ़े हुए ही वो पाठ में हमें पूर्व ज्ञान का जांच करना चाहते हैं। आप लोगों ने जवाब देना चाहिए। देखिए, हम प्रश्न पूछेंगे। भारत कैसा देश है, कहिए बच्चों। अच्छा, प्राचीन देश है। अच्छा, शाबाश, अच्छा जवाब दिए आप। दूसरा देखिए, बुनियादी सिद्धांत कितने हैं? 5, शाबाश। तीसरा देखिए, रमजान का मुख्य उद्देश्य क्या है? रमजान मुख्य उद्देश्य ఏంటిది? अच्छा, उपवासम ఉండడం। और अच्छा, आप लोगों ने अच्छा जवाब दिए हैं। मैं कुछ तीसरा जवाब देंगे। वो रमजान के महीने में रोजा रखते हुए दैनिक कार्य करते हुए अल्लाह इदारत करना इसका उद्देश्य है। రంజాన్ నెలలో రంజాన్ ఉపవాసం ఉంటూనే రోజువారి పనులు చేస్తూ నమాజు చేస్తూ ప్రార్థనలు చేస్తూ ఉంటారు. అది మనం రంజాన్ యొక్క ముఖ్య ఉద్దేశం. అబ్ దేఖియే ఆగే బడంగే కల్ యాన్ తక్ పాట్ హో గయే హై. హర్ ఆద్మీ భీ కామ్ కర్తే హుయే అల్లాహ్ కో యాద్ కర్తే హుయే ఉపవాస్ రఖతే హై. యహీ ముఖ్య ఉద్దేశ్య హై. ఆగే బడంగే. అబ్ యే చిత్ర దేఖియే కైసా లగ్ రహా హై ఆప్కో? చిత్రాన్ని చూసి మీరు చెప్పండి, మీకు ఎలా అనిపించాయో అలా చెప్పండి. ఓకే, ధ్యానం చేస్తున్నట్టుగా ఇంకా ఆనందంగా ఎగురుతున్నట్టుగా. ఓకే, ఇంకా ధ్యానం చేస్తున్నట్టుగా అంటే ఆనందంగా ఉన్నారు అని మనకి ఇక్కడ ఈ ఆరోగ్యంగా ఉన్నట్టుగా మనకు కనిపిస్తుంది, అవునా? ఓకే, మరి చదువుదాం మనం. చూడండి, रोजा रखने से मनुष्य स्वस्थ व सुस्थ बना रहता है। मरी मनुष्य मन की रोजा उंडडम वल्ला, रोजा अंटे उपवासम उंडडम वल्ला मनुष्य अंटे मनुष्य स्वस्थ अंटे आरोग्यंगा, व अंटे मरियु चुस्त रहता है अंटे आरोग्यंगा चुरुकुगा चुरुकुगा उंडडम। और उसमें आत्म संयम, आत्म नियंत्रण, आत्मविश्वास, आत्मानुशासन आदि गुण विकसित होते हैं। ये नालुगु गुण गुणालु मन की विकसिस्ताई। अभी तेलुगुलो एमंटारंटे आत्म निग्रहमु, आत्म नियंत्रण, आत्म विश्वासमु, स्वयं क्रमशिक्षण मोदला गुणालु विकसिस्ताई, जिससे मानवता व सामाजिकता की भावनाएं बढ़ती है। दीनी वल्ला मन सामाजिक जागृति कलुगुतुंदी। अपने कर्तव्यों का बोध होता है। तन कर्तव्यालनु कूडा गुर्तिंचगलुगुताडु ई मासंलो। कजुडंडि पिल्ललु चित्रं, या देखिए चित्र क्या दिखाई दे रहा है? कौन दिखता है मीकु? चू कनपड़े वेंटि चेप्पंडि। ओके, कूली वाळ्ळु कनपड़तारु। मरि कूलोळ्ळु अंटे एवरु? पेदवाळ्ळ धनिकला? पेदवाळ्ळु। मरि इक्कड इंकें चेस्तुन्नारु? సహాయం చేస్తున్నారు, డబ్బులు ఇస్తున్నారు అలాగే. అచ్చా జవాబ్ దియే ఆప్ లోగోనే. దేఖియే, గరీబో కే దుఃఖ దర్ద కా అనుభవ కియా జాతా హై ఔర్ ఉన్కి సహాయతా కీ జాతీ హై. ఈ పేద వాళ్ళ యొక్క బాధ మరి దుఃఖము కూడా అర్థం చేసుకొని వారికి సహాయం చేయడం జరుగుతుంది. ఆగే బడంగే. యా దేఖియే చిత్ర క్యా దిఖాయి దే రహే? బహుత్ ఆప్కే పసంద్ కే చీజ్ హై యా. आप क्या देखते हैं, क्या लगता है आपको? खाने दिल लग गया ना? अच्छे अच्छे खजूरे, मौस, केले, अंगूर और कुछ ड्राई फ्रूट्स और पानी, पूरे भी। अब आपको क्या क्या दिख रहा है कि वो पूरे भी ताकत के, शक्ति देने वाले चीज है। और देखिए हम पढ़ेंगे, रोजा सूर्यास्त के साथ ही खजूर, फल, मेवा, पानी आदि से खोला जाता है। खोला अंटे विड़वड़मु, विड़चड़मु। रोजा सूर्यास्त के साथ, सूर्यास्तमय कावड़न तोटे खजूर तोटे मरियु पंडलु, ड्राई फ्रूट्स, एंड पंडलु,
మరి నీరు ఆది అంటే మొదలగునవి వాటితో ఇప్పడం జరుగుతుంది. దాన్నే ఏమంటామంటే ఇసే ఇఫ్తార్ కైతే హే, దీన్నే ఇఫ్తార్ అంటాము. మరి ఇక్కడ ఉపవాసాన్ని విడిచిన దాన్ని ఇఫ్తార్ అన్నాం. మరి ఉపవాసం పెట్టిందాన్ని ఏమన్నా? ఓకే అచ్చా సహరి అచ్చా యాద్ హే ఆప్ లోగోన్ కో శబాష్ అచ్చా ఉత్తర్ దియే హే. దేఖియే ఖజూర్ ఖానే కా ఆప్ యహాన్ హెల్త్ కే లియే బహుత్ అచ్చా హే. खजूर से ज़्यादातर मुस्लिम के भाई बहुत खाते हैं खजूर, क्योंकि ये खजूर में ताकत ज़्यादा रहता है. हेल्थ के लिए भी बहुत अच्छा चीज़ है, ये पूरे ताकत की चीज़ है. बादाम भी ये पूरे में खाने का ज़रूरत भी है, और सुबह से लेकर शाम तक कुछ भी नहीं खाते, इसीलिए तो ताकत के लेना चाहिए. अब देखिए आप लोगों जो फलां देखे हैं पूरे आपके सामने हैं, आपको भी खाने का दिल, हमको भी अच्छा लग रहा है देखने में. देखिए आगे बढ़ेंगे. कई स्थानों पर इफ्तार की दावत भी रखी जाती है. कई स्थान अंटे कई अंटे अनेक स्थानों कूडा इफ्तार विंदु इव्वडं जरुगुतुंदी. दाने द्वारा जिससे अंटे जिससे अंटे दाने द्वारा भाईचारे का विकास होता है, सोदर भावम डेवलप अवुतुंदी, अभिवृद्धि चेंदुतुंदी. इक्कड़ चूडंडि विंदु चूस्तुंटे मीकु एमनिपिस्तुंदि? चाला కరణ విందుగా లేదు. ఓకే మరి మీకు ఈ చిత్రాలన్నీ మీకోసమే పెట్టాము, మీరు ఆనందించాలి అర్థం చేసుకోవాలి అనే ఉద్దేశంతో పెట్టడం జరిగింది. చూడండి ఆగే పడింది. ఓకే ఇక్కడ మీకు చిత్రాలు ఏం కనపడుతున్నాయి చూసారా? మీకు ఇది అంతగా అర్థం కాకపోవచ్చు, ఈ నమాజ్ చేసే టైమింగ్లు పెట్టాము, నేను చదివిన తర్వాత చెప్తాను. रमजान में पांच फर्ज नमाजों के साथ साथ विशेष नमाज तरावी होती है. रमजान लो ऐदु नमाजुलु चेस्तू दांतो पाटुगा विशेष नमाज अयिनटुवंटि तरावी नमाज ओकटि उंटुंदि, अदि चेस्तारु. इस्में इंदुलो मुख्य रूप से मुख्य रूपंगा कुराने शरीफ का संपूर्ण पाठ पठन किया जाता है. कुरान शरीफ संपूर्ण अंटे चलवडं जरुगुतुंदी, संपूर्णंगा 30 रोजुलल्लो कुरान नि मोत्तं चलवडं जरुगुतुंदी. इक्कड ऐदु नमाजुलु एंटि अंटे पैन आमकु चूडंडि 4.22 अनि उंदा, आ अदि फजर नमाज पैन. मरि तर्वात जोहर, असर, मग्रिब, ईशा नमाज. आ ऐदु अयिपोयिन तर्वात ఈషా తర్వాత చదివేదాన్ని తరావీహ్ అంటారు, తరావీహ్ నమాజ్ అంటారు. ఆ తరావీహ్ నమాజ్లోనే ఈ ఖురాన్ చదవడం జరుగుతుంది. డైలీ కూడా కొంచెం కొంచెం చదవడం జరుగుతుంది, 30 రోజులల్లో మొత్తం కూడా పూర్తి చేస్తారు. ఇక్కడ చూడండి చిత్రంలో మీకు ఏం కనపడుతుంది? దేఖియే పైసే రూపాయే దాన కర్ రే, ఔర్ పైసే దాన కర్ రే, ఔర్ యా గరీబోన్ కు दान करने का महीना है ये. तो देखिए अब मेकेम कड़ता है डबुल मरी एंत पर्सेज इवाल रूपंट ओके अच्छा देखेंगे हमें. अधिकतर लोग इसी महीने में जकात देते हैं, एक्को प्रजलु ई ने अंदर दान चेस्तारु, मिगता टाइम कटे ने बागा दान चेस्तारु. वे अपने संपत्ति सोना चांदी धन वार्षिक आयु आदि पर 2.5% धन निकालकर गरीबों जरूरतमंदों में बांटते हैं. इकड़े प्रतिशत अंटे शातमु, एंत शातमु 2.5% दियाली. देनिलो मन संपादिन संपदलो मरियु बंगारमु वेंडि धनमु उन्नवाट्लंता कूडा मनं लेक्केसि అందులో మొత్తంగా 2.5 2.5% బయటికి తీసి పక్కన పెట్టేసి ఇస్ తరహా దన్ నికాల్గా గరీబం అంటే గరీబ్ అంటే పేదవాళ్ళు, పేదవాళ్ళకి అవసరం ఉన్నటువంటి వాళ్ళకు, జరూరత్ మందు అంటే అవసరం ఉన్నటువంటి వారికి మనం పంచాలి. మరి ఉన్నవారికి కాకుండా గరీబ్ వాళ్ళు అంటే లేని వారికి, అవసరం ఉన్న వారికి మాత్రమే పంచాలి. ఇస్ తరహా కియా జానే వాళ్ళ దానిహి జకాత్ కలతా, ఈ విధంగా పంచేటటువంటి ఈ దానాన్ని జకాత్ అంటారు. ఇస్కే సాత్ సాత్ ఈద్కి నమాజ్ సే పహలే ఫిత్రా దాన్ భీ దేనా జరూరీ హే. దీంతో పాటుగా సాత్ సాత్ అనేది వ్యాకరణ అంశము, పునరావృత్తి శబ్ద, రాసుకోండి మీరు, అండర్లైన్ చేసుకోండి దాన్ని, నాకు రేపు రాసి చూపించాలి మీరు.
ఈద్ కి నమాజ్ సే పైలే మరి పండుగ రోజు నమాజ్ కంటే ముందు ఫిత్రా దానం చేయడం జరుగుతుంది. దాని దాన అనరు, జకాత్ అనరు, ఫిత్రా అంటారు. ఆ ఫిత్రా అనడం వల్ల ఇసిలి అందుకే మనకి ఇస్ ఈద్ ఉల్ ఫితర్ కహా జాతా హే. ఇక్కడ చూడండి ఆ ఫితర్ నే ఇక్కడ ఫిత్రా ఉంది కదా దానం చేయడానికి, దీ దాంట్లో ఫితర్ అనేది చివరిలో కలిసింది. అందుకే మనము ఈద్ ఉల్ ఫితర్ అనడం జరుగుతుంది. అక్కడ ఫితరా ఇస్తున్నాం కాబట్టి ఈద్ ఉల్ ఫితరా అని కూడా అనడం జరుగుతుంది. ఇస్ తరహా రంజాన్ కే మహీనే మే చారో ఓర్ పరోపకార్ కి భావన చా జాతి హే. ఈ విధంగా ఈ రంజాన్ నెలలో నలువైపులా కూడా సేవ దృక్పథము ఏర్పడుతుంది. మొత్తం కూడా నిండిపోయి ఉంటుంది నలువైపులా కూడా. జిస్సే సబ్కో మానవ సేవకే పద్ పర్ బన్నే కి ప్రేరణ మిల్తీ హే. ఇక్కడ అందరికి కూడా మానవ సేవ మార్గంలో, మానవ సేవా మార్గంలో ప్రేరణ లభిస్తుంది. చూడండి అక్కడ హెల్ప్ చేసుకుంటున్నారు ఒకరికొకరు. చిత్రంలో కనిపిస్తుందా పిల్లలు? చూడండి అలా సేవా దృక్పథం కలిగి ఉండడం అన్నట్టు. ఈ పండుగ ద్వారా వీరు ముస్లిం సోదరులు చేసే సేవా దృక్పథం అయితేంటి, వారు చేసే త్యాగాలు అయితేంటి, వాళ్ళు చేసేటివన్నీ కూడా దాన ధర్మాలను చూసి అలాంటి భావనలే మనకి సమాజంలో కూడా ఏర్పడతాయి. అలా చూసిన ఆ విధంగా చూడడం వల్ల ఆ ప్రేరణ మనకి అందరి కూడా సమాజంలో మానవ సేవ మార్గంలో మనం కూడా నడుస్తాము. ఆగే పడింది శబే ఖతర్. మరి శబే ఖతర్ అంటే ఏందో తెలుసా? జగనీకి రాత్ అంటే జాగారం అంటారు కదా మీరు. మహాశివరాత్రి పండుగ అప్పుడు ఏం చేస్తారు మీరు? ఓకే, జగనీకి రాత్ ఉంటారు. అదేవిధంగా ముస్లిం సోదరులు కూడా జగనీకి రాతాన్ని, మరి ఉపవాసాలు 30 రోజులు ఉంటారు కదా, 27వ రోజు ఈ జగనీకి రాతాన్ని రాత్రి మొత్తం కూడా మేల్కొంటారు. ఇసీ మైనేమే షబ్యే ఖదర్ జగనేకి జాగ్నేకి రాత్ ఓతిహే. ఈ నెలలోనే షబ్యే ఖదర్ రోజు మేల్కొని ఉంటారు, జగనీకి రాత్ అంటారు దాన్ని. యహా ఏక్ మహత్న పూర్ణ ఇబాదతోకి రాత్ హే అంటే ప్రార్థనల రాత్రి అని అర్థం. ఆ రోజు మేల్కొని ఊరికే కూర్చోరండి, మరి వారు ముస్లిం సోదరులందరూ కూడా మసీదులో మరి ప్రార్థనలు చేస్తూ ఉంటారు. ఇసీలియే బచ్చే బచ్చేవి బడోంకే సాత్ రాత్ భర్ జాగ్తే హుయే ఇబాదతం. ఇక్కడ తప్పు పడింది, పైన ఉన్నది చూడండి మనకి ఇబాదతం, అదే కింద రాయాలండి. మే లీను ఓతే హే ఇబాదతం మే లీను ఓతే హే. ఇక్కడ పిల్లలు పెద్దలు అందరూ కలిసి రాత్రంతా మేల్కొని అందరూ కూడా ప్రార్థనలు చేస్తూ ప్రార్థనలో నిమగ్నమైపోతారు. రంజాన్కి విశేషతమే, రంజాన్ యొక్క విశేషతంలో ఎతేకాఫ్ బి ఏక్ హై. ఎతేకాఫ్ అనేది కూడా ఒకటి. మస్జిద్ మే హీ రహకర్ అల్లాహుకి ఇబాదత్ మే లీన్ హోనా ఎతేకాఫ్ హై. ఇక్కడ రంజాన్ మెయిన్ ఏంటంటే, ఇంకొకటి ప్రముఖమైనది ఏంటంటే ఎతేకాఫ్. అది ఎతేకాఫ్ అంటే ఏంటంటే మస్జిద్లోనే ఉండాలి, ఇంటికి రాకుండా మస్జిద్లోనే ఉండి మరి అల్లాహ్ని దర్చుకుంటూ అల్లాహ్కు ప్రార్థన చేస్తూ ఉండి అందులోనే లీనమైపోవడాన్ని ఎతేకాఫ్ అని అంటారు. అబ్ దేఖియే ఇస్ మహీనే మే విశేష రూప్ సే దువాయే మాంగీ జాతీ హే జిన్మే విశ్వ కళ్యాణ్కి భావన హోతీ హే. ఈ నెలలో వీళ్ళ ప్రార్థనలో విశ్వశాంతి కోసం ప్రార్థనలు చేస్తూ ఉంటారు. ఈద్ ఉల్ ఫితర్, ఈద్ ఉల్ ఫితర్ అన్నా రంజాన్ అన్నా ఒకటే కదండి, గుర్తుందా? రంజాన్కే రోజే పూరే ఓతే హుయే అగ్లే దిన్ ఈద్ ఉల్ ఫితర్ మనాతే హే. మరి రంజాన్ పూర్తిగా రోజాలు అంటే, రోజాలు అంటే ఉపవాసం పూర్తి అయిన తర్వాత తర్వాతి రోజు, ఆ రోజు ఏం చేస్తారు? రంజాన్ జరుపుకుంటారు. ఆ రంజాన్ జరుపుకోవడాన్ని, ఆ రంజాన్ ఏమంటారు? ఈద్ ఉల్ ఫితర్ మనాతే హే. మనాతే హే అంటే జరుపుకోవడం, ఈద్ ఉల్ ఫితర్ని జరుపుకుంటారు. యహా షవ్వాల్ కే మహీనే కా పహలా దిన్ హోతా హే. ఇక్కడ షవ్వాల్ నెల మొదటి రోజు, ఇప్పుడు రంజాన్ నెల అయిపోయింది కదా, దాని తర్వాత షవ్వాల్ నెల వస్తుంది. ఆ షవ్వాల్ నెల స్టార్టింగ్ రోజే మనం ఈ పండుగను జరుపుకోవడం జరుగుతుంది. ఇక్కడ ముస్లిం క్యాలెండర్ పెట్టడం జరిగింది చూడండి. ఇక్కడ చూడండి మరి ఏం కనిపిస్తున్నాయి మీకు ఈ చిత్రంలో? ఏ చిత్రం ఆప్ దేఖియే క్యా దికాయి దేరా?
अच्छी बात है, सेमिया तो पहले दिखे हैं आप लोगों को, आपको जो इच्छा है आपके दिल का इच्छा भी मान यहाँ पता चल जाता है। अच्छा सेमिया और गड़गाना पंडित में सेमिया तरवाता इधर पिल्लू ఇక పైన చెప్పాలి సువాసన వస్తుంది, మరి పండగ రోజు రుద్దుకుంటారు కదా ముస్లిం సోదరులు, ఆ సెంట్. మరి పిల్లలు కనపడుతున్నారు, కానీ పిల్లలు మరి నీట్గా కొత్త బట్టలు వేసుకున్నట్టు కనిపించలేదా మీకు? ఓకే, ఈదికే దిన్ సబ్ నయే కపడే పెహంతే హే, అంటే ఈద్ అంటే పండుగ, కే దిన్ పండగ రోజు, సబ్ అందరూ, నయే కొత్త, కపడే పెహంతే హే బట్టలు వేసుకుంటారు. ఇక్కడ కపడ అనేది వ్యాకరణ అంశం, కపడ ఏకవచనం, కపడే బహువచనం. ఈతర్ లగాతే హే సెంటు రుద్దుకుంటారు, సెంటు పెట్టుకుంటారు. విశేష రూపుసే షిర్ కుర్మా సేమ్ సెవయ్యా బనాతే హే, అంటే ఇక్కడ విశేష రూపంగా సిర్ కుర్మా అంటే సెవయ్యా, తెలుగులో సేమియా అంటాము, అది చేస్తారు. సెవయ్యా అంటే సేమియా. ఇక్కడ మనకి రంజాన్కు ముఖ్యంగా మనం పండగలకైతే మీకు ఏ విధంగానైతే మనకి ఒక పండగకి ఒకటి స్పెషల్ అని ఉంటుంది కాబట్టి రంజాన్ పండుగలో మనకి ఈ వేరేటి ఏముండవండి, ఒక సేమియా మాత్రమే ముఖ్యం. ఎవరు వచ్చినా ఆ సేమియా తాగించడం పంపించడం, అది రంజాన్ యొక్క ముఖ్య ఉద్దేశం. అక్కడ సేమియా ప్రిఫరెన్స్ ఎక్కువగా ఉంటుంది, మిగతా తర్వాత విషయం. పండగ రోజు సేమియా చాలా బాగా చేస్తారు ముస్లిం వాళ్ళు, అందరి సోదర భావం కానివ్వండి, ప్రేమ ఫ్రెండ్షిప్ కానివ్వండి. చూడండి ఈద్కి నమాజ్ ఈద్గా మే పడితే హే, ఈద్ యొక్క నమాజు మన మసీదులో కానివ్వండి, ఇళ్లలో కానివ్వండి చదవరు, ఇంటి దగ్గర అసలు మహిళలు మాత్రమే చదువుతారు. మరి మిగతా వాళ్ళు బయటికి వెళ్ళి వాళ్ళు నమాజ్ చేసే ప్లేస్ని ఏమంటారంటే ఈద్గా అంటారు. నమాజ్ మే చోటే బడే అమీర్ గరీబ్ సబ్ ఏక్ సాత్ మిలికర్ పంక్తియో మే కడే హోతే హే, చూడండి ఇక్కడ నమాజ్ చేసేటప్పుడు చిన్నవాళ్ళు పెద్దవాళ్ళు గొప్పోళ్ళు లేనోడు అనే తేడా ఏమీ లేకుండా అందరూ ఒకే లైన్లో నిలబడి నమాజు చేస్తారు. మరి చూడండి ఇక్కడ మీకు ఎంత బాగా అనిపిస్తుంది, చిన్నపిల్లలు మరి అందరూ కూడా పేద ధనిక అనే తేడా కనిపించదు ఇక్కడ. యహా దృశ్య దేకినే లాయకు పోతా హే, మరి ఇక్కడ మనం చూడదగ్గగా కనుల విందుగా కనిపిస్తూ ఉంటుంది, కొత్త కొత్త బట్టలు వేసుకొని చిన్నపిల్లలు ముద్దు ముద్దుగా తయారైపోయి మనకి ఇక్కడ లైన్లో ఒక పంక్తిలోనే మంచిగా చక్కగా నీట్గా క్రమశిక్షణగా ఉంటారు కాబట్టి మనకు చూడటానికి కూడా కనుల విందుగా కనిపిస్తూ ఉంటుంది. ఇక్కడ మధ్య చూడండి ఇక్కడ ఎలా ఉందో, మరి లోపల వెళ్ళి చదివేటట్టు కుదరదు, ఎందుకంటే అందరూ ముస్లిం సోదరులు ఇద్దరు చాలా మంది ఉంటారు కాబట్టి బయట విశాలమైన ప్లేస్ లోనే చదవాలి. వాళ్ళు ఏటైతే పడమర వైపు పేరు చేస్తారో అటు మనకి ఖాళీగా ఉండకుండా మనకి ఒక అడ్డ తెర అనేది ఒకటి ఉండాలి, ఆ విధంగా ఆ తెర ముందు మరి కూర్చొని చదవడం జరుగుతుంది. ఇక్కడ చూడండి చిత్రం ఏం కనిపిస్తుంది చిత్రంలో మీకు, ఓకే ఆలింగనం చేసుకుంది కనపడదు ఎందుకంటే అది ఆల్రెడీ మీకు వచ్చింది కాబట్టి అక్కడ చెప్పగలిగారు. ఓకే అరే ముస్లిం సోదరులు ఎంతమంది ఉన్నారు చూడండి, ఆ పండుగ వాతావరణం చూడండి ఎంత బాగుందో. ఓకే నమాజ్ ఓనేకే బాద్ గలే మిల్తే హుయే ఈద్ ముబారక్ అయితే హే, నమాజ్ అయిపోయి రాగానే అందరిని ఒకరిని ఒకరు ఆలింగనం చేసుకొని ముబారక్ చెప్పుకుంటారు, శుభాకాంక్షలు చెప్పుకుంటారు. ఈ ఖుషీ మే వివిధ ధర్మం కే లోగ్ భీ భాగ్ లేతే హే, ఈ సంతోష సమయంలో ఒక ముస్లిం సోదరులు గారి ఇతర ధర్మాల వాళ్ళు కూడా ఇతర మతాల వాళ్ళు కూడా పాల్గొంటారు. మరి అందరూ కూడా ఇంటికి రావడం, శుభాకాంక్షలు చెప్పడం, మరి ఆలింగనం చేసుకోవడం అన్నీ జరుగుతుంటాయి. ఆరు ఏదికి శుభకామనాయం దేతే హే, పండుగ శుభాకాంక్షలు కూడా వచ్చి కలిసి చెప్పడం జరుగుతుంది. ఇస్ తరహా ధార్మిక సద్భావన సే వహాకే వాతావరణంకి శోభ ఔర్ భీ బడి జాతి హే, మరి అసలే పండుగ అంటేనే వాతావరణం మనకి సంబరాల మీద సంబరాలు, సంతోషం ఆనందాన్ని పంచుకుంటాము. మరి అదే మనమే కాకుండా మన ఇతర సోదరులు ఇతర మత సోదరులు కూడా వచ్చి పాల్గొని మనకి విశేష చెప్తుంటాయి, శుభాకాంక్షలు చెప్తుంటాయి, ఇంకా ఆ పండగ వాతావరణానికి చెప్పలేనంత కనుల విందుగా ఉంటుంది, ఇంకా శోభ పెరిగిపోతుంది, అంత ఆనందమయం అంతా కూడా మనకి సంతోషంగా ఉంటుంది. ఇక్కడ ఏమాత్రం భేదభావం లేకుండా సోదర భావం ఒకటి మాత్రమే కనపడుతుంది, స్నేహశీలు ఒకటి మాత్రమే కనపడుతుంది.
చూడండి రంజాన్ పర్వక సామాజిక దృష్టి సేబి మహత్వ హే. ఇక్కడ రంజాన్ పర్వము సామాజిక దృష్టిలో కూడా ఒక గొప్పనైన పండుగ. వ్యాపారమే వృద్ధి అవుతుంది హే, వ్యాపారాల్లో వృద్ధి అవుతుంది. కయ్యి వ్యవసాయ వాళ్ళకి జీవిక మిల్తి హే, చాలా మంది వృత్తి వాళ్ళకు కూడా మన జీవన ఆధారము కలుగుతుంది. ఇక్కడ చూడండి జీవనాధారం అంటే అభివృద్ధి కదండి. ఇక్కడ మీకు చిత్రంలో నాణ్యములు పైసలు కనపడుతున్నాయి డబ్బులు. మరి ఈ పండుగ ద్వారా మనకి ఏమేమి కనపడతాయి, పండుగ ఈ నెల రోజులలో మన ముందు ఉంటాయంటే, యహా త్యోహార్ ఇక్కడ పండుగ శాంతి, అహింస, త్యాగ్, పరోపకార్, న్యాయ్, ధర్మ ఆది గుణం కా వికాస్ కర్తా హే. ఇక్కడ శాంతి, వీరు ఎప్పుడు కూడా కోపంగా ఉండకుండా దేవుని ప్రార్థనలో నిమగ్నమై ఉంటారు కాబట్టి వాళ్ళు ఎప్పుడు కూడా శాంతివంతంగా ఉంటారు. అహింస, హింసకు ఇష్టపడరు. త్యాగ్, త్యాగానికి ఎక్కువగా ఇష్టపడతారు. త్యాగం చేసే గుణం ఎక్కువగా ఉంటుంది. పరోపకారం ఇతరులకు సేవ చేయడము, దాన ధర్మాలు చేయడము. న్యాయ, న్యాయంగా ఉండడము. ధర్మానికి మరి తగ్గట్టుగా ఉండడం, దానికి లోబడి ఉండడం, కట్టుబడులకి లోబడి ఉండడం, అబద్ధాలు ఆడకుండా నీతి నిజాయితీగా ఉండడం. ఆది గుణం కా వికాస్ కర్త హే, మరి ఇలాంటి అన్ని గుణాలు కూడా వికసిస్తాయి ఈ నెలలో. ఔర్ హమే మానవతాకే పత్ పర్ బడినేకి ప్రేరణ దేతా హే. ఇంకా ఏంటంటే ఈ మానవత మార్గంలో నడిచే ప్రేరణ మనకి లభిస్తుంది, కలుగుతుంది. ఉపవాసం కా యహ పావన పర్వ అమే సద్భావనకే సూత్రమే బాంధకర్ మానవ కళ్యాణక సందేశ దేతా హే. ఉపవాసాల ఈ పవిత్ర పండుగ మనల్ని మంచి భావన త్రాటిలో బంధించి మానవునికి మేలు చేయాలనే సందేశాన్ని ఇస్తుంది. ఈ పాఠం ద్వారా మనకి సోదర భావము, మరి స్నేహశీలి భావము, అందరం కూడా ఐక్యతగా ఉండాలనే భావన, మనకి మంచి గుణాలు మొత్తం కూడా ఈ పండుగ ద్వారా మనము నేర్చుకున్నాము. మరి అన్నీ కూడా మనకి సద్భావనలు మాత్రమే నేర్చుకోగలిగాము. మరి ఆ సద్భావనలు మన అందరిలో కూడా నిండి ఉండాలని కోరుకుంటాము. ఆ ఉదయకే పాట ఓచుగా హే ఆ రాజో శబ్దార్థ లిక్లీజే సహారీ. సూర్యోదయానికి ముందు తీసుకునే ఆహారం ఆత్మ సంయం, మనోనిబ్బరం మనోనిగ్రహం, ఆత్మనియంత్రణ ఆత్మనియంత్రణ, ఆత్మవిశ్వాస్ ఆత్మవిశ్వాసం, ఆత్మానుశాసన మనోనిబ్బరం, ప్రతిశత్ శాతం దువా ప్రార్థన, మానన జరుపుకొనుట, ఈతర్ సెంటు ముబారక్ శుభప్రదమైన, సద్భావన మంచి భావం, సద్భావన సరి చేసుకోండి, పత్ మార్గము, దావత్ విందు. లెక్లీజే రాసుకున్నారా? ఓకే ఆగే పడింగి. అబ్దేకియే పర్యాయ శబ్దం, తెలుగులో ఏమంటారు పర్యాయ పదాలు అంటారు. మరి పర్యాయ పదాలు, పత్ అంటే మార్గ్, ఇబాదత్ ప్రార్థన, పవిత్ర పావన్, బుజర్గ్ వయోవృద్ధ. రాసుకున్నారా? ఓకే వచన్, వచన అనగానే మీకు ఏం గుర్తొస్తాయి? ఏకవచన్, బహువచన్. ఏకవచనం అంటే ఆల్రెడీ చెప్పుకున్నాము, ఒకే దాని గురించి మాట్లాడినట్టయితే ఏకవచనం. ఒకటి కంటే ఎక్కువ విషయాలు మాట్లాడుకున్నా ఎక్కువ మరి వస్తువుల గురించి కానివ్వండి, ఎక్కువ ఒకటి కంటే ఎక్కువ ఏదైనా సరే మనం వచ్చినట్లయితే బహువచనం. మరి కపడ అంటే బట్టలు, కపడాకు కపడే ఉండాలి. మరి ఇక్కడ కపడానే పడింది, డే చేసుకోండి రాసుకోండి. ఖుషి ఖుషియా, భాయి భాయి ఇక్కడ మారదు, భాయికి భాయే ఉంటుంది. కొన్ని మారని ఉంటాయి, మరి గర్ర వచ్చినా కానీ గర్రకు గరే ఉంటుంది, యువకు వచ్చిన యువకు యువకే ఉంటుంది. ఉపసర్గ ప్రత్యయ, ఇక్కడ ఉపసర్గ ప్రత్యయలో మీకు ఫస్ట్ పరిచయం. ఉపసర్గ ప్రత్యయ అనేసరికి మీకు ఏదేటి తీర పదంలో ముందు వెనక తీసే పదాలు, ముందు ఒక అక్షరం తీయొచ్చు, రెండు అక్షరాలు తీయడం తీయొచ్చు. మరి వెనకకు వెళ్ళినట్టయితే ఒక అక్షరం రావచ్చు, రెండు అక్షరాలు రావచ్చు. అలాగే మీకు డౌట్ ఒక రెండు ఒక దగ్గర ఉండవు కాబట్టి డౌట్ వస్తుంది ఎలా తీయాలి ఏంటి అని. ఓ మనకు ఉపసర్గులో ఫస్ట్ అక్షరం
ప్రత్యయ ఫస్ట్ అక్షరం చూసుకున్నట్లయితే ఈ ఉపసర్గలో ఊ ఇది పా ఈ రెండింటి ముందు ఏది ఉంటుంది పా ముందు ఉంటుందా ఊ ముందు ఉంటుందా ఊ ముందు ఉంటుంది ఓకే ఉపసర్గ వచ్చినప్పుడు మనం ముందు తీయాలి ఒక అక్షరం రెండు అక్షరాలు అనేది మనకు అక్కడ పదాన్ని ఇచ్చిందాన్ని బట్టి మనం తీసిరాయడం జరుగుతుంది ఇవిడ తీసుకుంటే ఇంకా ఈజీగా ఉంటుంది ఆటోమేటిక్ ప్రత్యయం వెనక తీయాలి సద్భావన ఉపసర్గ తీయండి సత్ ప్లస్ భావన కదా సత్ సత్ తీసి రాసేసాము ముందు ముందున్నది తీసాము ఇస్లామీ ప్రత్యయం అంటే ఏమనుకున్నాం వెనక తీయాలి మన ఇస్లామీ మీ వచ్చింది ఆ మీలో ఏ ఆకారం వస్తుంది ఈ వస్తుందా ఆ వస్తుందా ఊ వస్తుందా గమనించాలి ఇస్లామీ మీ అన్నప్పుడు ఈ వస్తుంది రెండో గుడి తిరుగుంది కాబట్టి రెండో ఈ పెట్టేశాం దైనిక్లో చూడండి దైనిక్ మరి నిక్ రెండు అక్షరాలు వస్తాయి ఇక్కడ నీలో ఏ ఆకారం ఉంటే అది తీయాలి నీ అనేది నీ గుడి దీర్ఘం కాదు కదా గుడి కాబట్టి నీ నీ అంటే ఈ వస్తుంది ఈ మరి పక్కన ఉన్న కా కలిపి రాయాలి ఇక్ ఈ విధంగా వీటిని మీరు గుర్తించాలి మరి మీకు అర్థం కానట్టయితే మరి రేపు క్లాస్లో మనం మళ్ళీ చెప్పుకుందాం आगे बढ़ेंगे मेरे अब देखिए संधि विच्छेद संधि विच्छेद संधि विड़ीय संधि विड़ीय परोपकार परा प्लस उपकार परोपकार वातावरण वाता प्लस आवरण वातावरण अच्छा आगे बढ़ेंगे बच्चों आप लोगों ने अच्छा सुनिए अच्छा समझ जाना अब देखिए पांच सिद्धांत द्विगु समास द्विगु पांच नंबर है ना एक दो तीन चार पांच नंबर आते ही द्विगु समास लिखना विश्व कल्याण कर्माधार है समास अब मानव सेवा तत्पुरुष समास और देखिए विलोम शब्द जो है व्यतिरेक पदालु विलोम शब्द अंटे ఏంటి व्यतिरेक पदालु ఆల్రెడీ మీకు పార్ట్ 1 లో రాయించాను ఈ విరామ శబ్దకి ఇంటూ పెట్టాలి ఇక్కడ గీత పెట్టడం జరిగింది మీరు ఇంటూ పెట్టుకోండి పవిత్ర అపవిత్ర ఇక్కడ ఉద్ది ఉద్ది పెట్టాలి బాబడింది బుద్ధి పడింది ఉద్ది పెట్టుకోండి కమి కళ్యాణ్ అకళ్యాణ్ వాస్తవ్ అవాస్తవ్ ఈ విధంగా మనం రాసుకోవాలి రాసుకున్నారా రాసుకుంటే ముందుకు వెళ్దాం ఆ ఇక్కడ చూడండి ఇది భాషకి బాతులవి కర్తవాచ్ కర్మవాచ్ భావవాచ్ ఇలా సింపుల్ గా మీకు అర్థమయ్యేటట్టు కర్తవర్తుల కర్త ప్రధానం కావాలి కర్మవాచుల కర్మ ప్రధానం కావాలి భావవాచుల భావం కాదు క్రియ ప్రధానం కావాలి ప్రతి దాంట్లో క్రియ అనేది ఉంటుంది క్రియ వచ్చి ఉండి కర్తవాచుల కర్త ప్రధానం కావాలి క్రియ వచ్చి ఉండి కర్మవాచుల కర్మ ప్రధానం కావాలి మరి ఇందులో ఇందులో కూడా క్రియ ఉండి మరి ఏం చేయాలి క్రియ యొక్క భావం అనుసరించి ఇప్పుడు క్రియ ఉంటుంది దాని యొక్క భావం అనుసరించి భావమే ప్రధానమైతే క్రియే ప్రధానమైనట్లయితే అప్పుడు భావవాచకం అయింది సరే చూద్దాం లోపలికి వెళ్దాం నిర్వచనాలకి హిందీలో చూద్దాం కర్తకి అనుసార క్రియ హో అని పెట్టుకోండి హో లేదు పర్లేదు ఆరు వాక్యమే కర్త ప్రధాన హో చూడండి కర్తకి అనుసార క్రియ మరియు క్రియా హో అలాగే వాక్యమే కర్త ప్రధాన హో వాక్యంలోకి వచ్చినట్టయితే కర్త ప్రధానంగా ఉండాలి ఉదాహరణ చేసే అంటే ఉదాహరణ లడకా రోటీ ఖాతా హై బాడులు రొట్టె తింటున్నాడు కర్తవాచ్యం అంటే తెలుగులో చూడండి కర్తను అనుసరించి క్రియ ఉండి వాక్యంలో కర్త ప్రధానమైతే కర్తవాచ్యము ఉదాహరణ ఏంటి ఇక్కడ తప్పు పడింది బాలుడు పెట్టుకోండి బాలుడు పడలేదు బాలుడు రొట్టె తింటున్నాడు ఇక్కడ కర్మవాచ్ మరి కర్మకి అనుసార క్రియా హో ఆర్ వాక్యమే కర్మ ప్రధాన హో అందులో కర్తకు ప్రధాన హో ఇందులో కర్మ ప్రధాన హో జైసే అంటే ఉదాహరణ లడకేసే రోటీ కాయి జాతి హే తెలుగులో చూడండి కర్మవాచ్యం అంటే కర్మను అనుసరించి క్రియ ఉండి వాక్యంలో కర్మ ప్రధానమైతే కర్మవాచ్యము ఉదాహరణ ఏంటిది బాలుడిచే రొట్టె తినబడుచున్నది ఫస్ట్ దాంట్లో ఏంటి బాలుడు రొట్టె తింటున్నాడు
అది డైరెక్ట్. ఇది చూడండి, బాలుడు చే రొట్టె తినబడుచున్నది. మరి మూడోది భావవాచ చూద్దాం. క్రియాకే భావ్ కే అనుసార్ క్రియా హో ఔర్ వాక్యమే క్రియా కా భావ్ ప్రధాన హో. ఇక్కడ చూడండి, లడకే సే దౌడా నహీ జాతా. ఇక్కడ నహీ అన్నప్పుడు మీకు ఆటోమేటిక్ గా భావవాచ అని గుర్తుంచుకోవాలి. చెయ్యకూడదు, పోకూడదు అంటే నిషేధార్థక వాక్యం అనిపిస్తే మీరు భావవాచని ఫిక్స్ కావచ్చు. మరి చూడండి, మీరు ఇక్కడ భావవాచ తెలుగులో క్రియ యొక్క భావమును అనుసరించి క్రియ ఉన్నచో క్రియ యొక్క భావము ప్రధానమైతే భావవాచ్యము. ఇక్కడ ఉదాహరణ ఏంటిదంటే, బాలునిచ్చే పరిగెత్తబడజాలదు. ఆ బాలుడు పరిగెత్తడు, పరిగెత్తజాలడు అంటే పరిగెత్తడు, పరిగెత్తలేడు అని ఇక్కడ అర్థము. ఇక్కడ నిషేధించడం, కాదు కూడదు లేదు అన్నప్పుడు మనకు భావవాచకము ఎక్కువ కనపడతాయి. మరి ఇక్కడ చూడండి, మనకి అన్నీ కూడా మూడు పరిచయం చేసుకోవడం జరిగింది. మరి ఇంకా మీకు ఏమైనా అర్థం కానట్లయితే రేపు క్లాస్లో మళ్ళీ అడగొచ్చు. మరొకసారి చెప్పుకుందాం. ఇక్కడ ఇస్లాం మైనోకే నా, ఇక్కడ ముస్లిం నెలల పేర్లు మొహరం, సఫర్, రబీ ఉల్ అవాల్, రబీ ఉస్సాని, జమాది ఉల్ అవల్, జమాది ఉస్సాని, రజబ్, షాబాన్, రంజాన్. ఈ రంజాన్ గురించి మనం చెప్పుకున్నాం తొమ్మిదో నెల. షవ్వాల్, ఈ షవ్వాల్ మొదటి రోజే మనకు పండుగ జరుగుతుంది ఈ నెల స్టార్ట్ కావడంతో. జిలాహద, జిలాహద, జిల్హజ్, జిలాహద, జిల్హజ్. మరి ఇవి మొహరం నెల పరిచయం మేరకే. మరి చూడండి, మీరు ఈ మరి గృహకారి ఏంటంటే ఈ వ్యాకరణం మొత్తం రాసుకోవాలి, పాఠాన్ని ఇంటి దగ్గర చదువుకోవాలి. మరి ఇప్పుడు కూడా పాఠం మీరు చదవాలి, ఒక్కొక్కరు చదవండి. ఓకే, ఆగే పడి ఆవురు ఆవురు పడి అచ్చా ఆవు ఆ పడియే అచ్చి బాత్ హే ఆప్ లోగ అచ్చే పడే హీ కుచ్ గల్తియాన్ జాతే హీ ఆప్ లోగ ఘర్ కే పాస్ జాకర్ గృహకార్య మే పాఠ పఢ్ కే ఔర్ కుచ్ వ్యాకరణాంశ ఆప్కు దిఖే తో నోట్స్ పే లిఖ్ దీజియే ఔర్ కుచ్ నయా శబ్ద ఆయే తో వో లిఖ్ లేనా ఔర్ కల్ ఆకే హమారా సాత్ సాల్వ్ కర్ లేనా ఔర్ ఆప్ లోగో నే కల్ పాఠ వ్యాకరణ వ్యాకార్ పూరా దేఖ్ లే కానా అచ్చా ధన్యవాద్.